హలో అండి, ఈరోజు నేను మీకు బాగా యూజ్ అయ్యే టిప్ ఒకటి చెప్తాను చూడండి. పొడి దగ్గు అంటారు కదా, పొడి దగ్గు వస్తూ ఉంటుంది. అలా పొడి దగ్గు వచ్చినప్పుడు నిద్ర సరిగా పట్టదు, అలాగే సరిగా మాట్లాడలేమండి మనము. అలాంటప్పుడు దీన్ని కనుక మనము అప్లై చేసామంటే 1 or 2 డేస్లో తగ్గిపోతుందండి. ఇది మనం ఎట్లా అప్లై చేయాలి ఏంటి అనేది నేను మీకు చెప్తాను చూడండి. కొండనాలుక అంటారు కదా, కొంతమంది కొండనాలుక అంటుంటారు, కొంతమంది చిరునాలుక అని కూడా అంటారండి. దానికి కొంచెం ఇలా చూడండి, జిల్లేడాకు పాలు ఉంటాయి కదా, కొంచెం కింద కాడగాని కట్ చేసామంటే మనము పాలు వస్తాయి. ఆ పాలని కొంచెం స్పూన్లోకి తీసుకొని ఆ స్పూన్లో ఉన్న జిల్లేడు పాలని మనం కొంచెం కొండనాలుక అంటాం కదా, ఆ కొండనాలుక కనుక మనము అప్లై చేసామంటే 1 or 2 డేస్లో తగ్గిపోతుందండి. ఇది మార్నింగ్ ఈవినింగ్ 2 times 2 days అప్లై చేసుకోవాలి. అది అప్లై చేసినప్పుడు వామిటింగ్ సెన్సేషన్ వస్తుందండి. వచ్చిన ప్రాబ్లం లేదు, అప్లై చేసుకోండి. అలా అప్లై చేసుకోవడం వల్ల తగ్గిపోతుంది. ఇంకో టిప్ చెప్తాను చూడండి. మిరియాలను కొంచెం పౌడర్ చేసి పెట్టేసుకొని ఆ పౌడర్ కొంచెము కొండనాలుకకి అప్లై చేసుకున్నారంటే 2 డేస్లో తగ్గిపోతుందండి. ఈ టిప్ కనుక మీకు నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి.